សូមជូនឯកសារស្រាវជ្រាវស្ដីពីប្រាសាទតាកែវមានទីតាំងនៅក្នុងខេត្តសៀមរាប លោកអ្នកនាងនិងប្រិយមិត្តអ្នកស្ដាប់ជាទីគោរពនិងជាទីមេត្រីសូមស្វាគមន៍លោកអ្នកនាងនិងប្រិយមិត្តសាជាថ្មីមកកាន់ឆាណែលរឿងព្រេងខ្មែរជាបន្តទៀតហើយកាលពីម្សិលមិញគឺខ្ញុំបាទបានទទួលខមមិនពីប្រិយមិត្តមួយសំណូមពរឲ្យខ្ញុំបាទគឺរោគរឿងដែលតាក់ទងទៅនឹងប្រាសាទតាកែវក៏ប៉ុន្តែខ្ញុំបាទព្យាយាមរោគដែរក៏ប៉ុន្តែអត់មានទេគឺមានតែអត្តបទដែលតាក់ទងទៅនឹងប្រាសាទមួយនេះដូច្នេះខ្ញុំបាទនឹងលើកយកមក
ប្រាសាទតាកែវកសាងឡើងក្នុងអំឡុងគ្រិស្តសករាជ1868ដើមសតវត្សរ៍ទី11តែពុំទាន់រួចរាល់ដោយស្នាព្រះហស្តព្រះបាទជ័យវរ្ម័នទី5ពីគ្រិស្តសករាជ961ដល់1001ដែលមានបច្ឆាមរណនាមថាបរមវិរៈលោកាដើម្បីជាការឧទ្ទិសដល់សាសនាព្រាហ្មណ៍នៃសិវនិកាយ ព្រះអង្គបានសាងប្រាសាទនេះឡើងដោយចាត់ទុកថាជាតំណាងឲ្យភ្នំមហេន្ទ្រគិរីស្ថិតក្នុងក្រុងថ្មីឈ្មោះថាជាចេន្ទ្រនគរីនៃដែនសវណ្ណភូមិវិមានប្រវត្តិសាស្ត្រដ៏ស្គមស្កៃនេះត្រូវបានសាងសង់នៅលើផ្ទៃដី4420ម៉ែត្រគុណឲ្យ100ម៉ែត្រហើយពីខាងមុខមានស្រះទឹកព័ទ្ធជុំវិញ ស្ថិតនៅផ្នែកខាងក្រៅទិសខាងកើតបរិវេណប្រាសាទអង្គរធំហើយមានបីជាន់និងមានកម្ពស់46ម៉ែត្របើគិតពីបាតដល់កំពូលប្រាសាទប្រាសាទនេះត្រូវបានអភិរក្សពីឆ្នាំ 1920ដល់ឆ្នាំ1522ហើយក៏ត្រូវបានបោះបង់ចោលវិញនៅទីបំផុតត្រូវបានត្រួសត្រាយនៅក្នុងឆ្នាំ 1989 ដល់ឆ្នាំ1993ដោយសារប្រាសាទនេះមិនទាន់ធ្វើរួចបានជាគ្មានក្បាច់ក្បូរអ្វីទាំងអស់លើកលែងតែនៅត្រង់ចំណុចខ្លះៗតែប៉ុណ្ណោះនៅប្រាសាទតាកែវគេគ្រាន់តែឆ្លាក់ក្បាច់ខ្លះនៅជាន់ទី1និងជាន់ទី2ឯប្រាសាទទាំងមូលខាងលើគឺគ្រាន់តែធ្វើជារាងដូចជាឆ្លាក់មិនទាន់ហើយ តាមទស្សនៈអ្នកបុរាណវិទ្យាជាតិនិងអន្តរជាតិបានឲ្យដឹងថាតាមការដឹងតៗគ្នាប្រាសាទនេះគេមិនឆ្លាក់ក្បាច់នោះទេព្រោះពីដើមគេស្រោបទង់ដែងប្រកបរចនាបថផ្សេងប្លង់នៃប្រាសាទតាកែវតាមឯកសារបារាំងនិងរូបភាពនៃប្រាសាទនេះតាមលោកម៉ាក់សាលបាននិយាយថាបានជាគេមិនឆ្លាក់ព្រោះថ្មប្រាសាទនេះរឹងខ្លាំងណាស់ ហើយស្ថាបត្យករចំនួននោះក៏សាងឲ្យផ្លែកខុសពីប្រាសាទដទៃប្រហែលជាប្រទេសមានសង្គ្រាមក៏ទុកចោលហើយគ្មានអ្នកណាធ្វើបន្តទៀតកាលណាគេទៅដល់ប្រាសាទតាកែវគឺគេច្រានចូលពីទិសខាងកើតដោយឈប់រថយន្តហើយចុះដើរចូលទៅគេត្រូវឆ្លងកាត់ស្ពានហាលដែលនៅសងខាងមានបង្គោល សីមាចំនួន9សងខាងប្រាសាទនេះគេច្រើនឡើងពីទិសខាងកើតជាន់ទី1មានខ្លោងទ្វារចូលទាំង4ទិសតបភ្ជាប់នឹងកំពែងព័ទ្ធជុំវិញទ្រដោយខឿនថ្មបាយក្រៀមគោបុរៈខាងកើតនិងខាងលិចមានជណ្ដើរឡើង3កណ្ដាល1នឹងស្លាពី2អមសងខាងគោបុរៈខាងជើងខាងត្បូងមានតែជណ្ដើរឡើងតែ1នៅចំកណ្ដាលពេលគេមើលចប់ គេត្រូវឡើងទៅជាន់ទី1ទៀតចន្លោះជាន់ទី1និងជាន់ទី2មានបណ្ណាល័យ2តាមបណ្ដោយកំពែងជាន់ទី2មានជណ្ដើរឡើងតែ1មានខឿន1ជាន់ដែលធ្វើអំពីថ្មបាយក្រៀមកម្ពស់ 5.5ម៉ែត្រមានកាំជណ្ដើរហើយមានគោបុរៈចូល4ទិសដែរនៅគ្រប់ជ្រុងអនុទិសមានប្រាសាទជ្រុងតបភ្ជាប់ដោយរោងតោងធ្វើអំពីថ្មភក់ព័ទ្ធជុំវិញនៅថែវខាងកើតមានសំណង់បណ្ណាល័យ 4
hai tam bần đào y rong tùng miên ban na lai pi nơi song khang cô bộ ra nâng miên pi tiết nơi srop cô bộ ra prom tiang miên thuyê chô tư tư khang lệch chân lo chuan tì mùi nâng tì bầy miên ban na lai buồn om bần đào y rong tùng khnông nụ ban na lai pi bai mô khnông đào y lại nơi các bai cô bộ ra chuan tì pi khang khnông miên ban na lai pi tiết phơ âm pi thmo phụ bai mục tư tư khang lệch nơi ai các ba chân đà miên châm lạ cô mùi bai mục mộc tư khang cao chuan tì bầy miên khươn bầy chuan công phu đập bầy cho pram bầy mệt miên cam chân đà sai sập mùi cam hai miên chân đà lang tàng buồn tử châm nay khươn tàng bầy chuan ní kê chlạ các bạch lo vị chết chia tùm rô pra sát tàng pram khang lử bêl kê lang tự đò pra sát con đà hạ bầy đôi chì lang đập nôm pre sộ mẹ miền khchol rosie rosie cu ao tro chẹt chết cay lên prasat con đàl miền khươn bay chuan miền cam châm nuôn mập hầy xâm rạp tro prasat con đàl hai miền prang pu tro đáy mơ tơ hạ bay đôi chia pro tơ nơi lỡ nô phía lầy châm nốt mùi tiết đại dương cu lực dục mộc nị dây phong đài nụ cứ tao xâm rạch đại đại xìm xã mạch ai dụt chia dục tử ca pi pê đai bụ kê ban mục lục lùi khnông nô cô khmai cư chi bạ đệ mà tao xâm rật đó là o vị chết bom phốt khnông lục bạ đệ mà tao xâm rật ní miên châm nôn buồn đai là riêng chá ca thay ban đâm cầu tục nơi khnông pra sát bè kèo nơi ai riêng thì ní mô ha nô cô nơi băng cò ở bò kê sọp ngay ní riêng chá ca thay mình ban lẹ pra phốp châm lạ ní tì cư kế ban prap đo nhiều thịt cho tiền lại thả chia châm lạ tàu dục bi đâm bon ông cổ vọt nây pra tế com bùi chìa cư dục chênh bi pra sa ta cao ni ảnh lục nền niếng nâng prê dù mật nhạc sạp chê tì cổ rụp nâng chê tì mê trấy bạt át bọt sra chriêu sday ông bi pra sa ta cao sân khai play ban trầm nè bạt sân khâm tha prê dù mật đai chê mạch sâm nôm po cơ đô chê prê dù mật lục nền niếng đai cho chết nâu ở pra vọt sát đai sday ông bi ca co sang pra sát sân khâm tha lục nền niếng nâng cho chết đôi kinh nghiệm đài o côn chê phua ca châm nai pê lùi lia tam đan sạp ra bò lục nền niếng nâng prê dù mật tăng pi châm nai chạp đá ấm ra hốt mật đo tì bình chấp nâng nông video ni person ba lục nền niếng đai chê prê dù mật thamay chong tự tùl bán rư cho chết nơi video này, lúc này anh ấy chơi subscribe, rồi chơi lên sân nhà còn đứng, rồi có lúc này anh ấy chơi like, rồi có comment, đăng bài bên trên chia mặt tệ dụng bài xem xếng, một kênh channel rừng bình khám ra bọc chẳng bắt nơi khẳng kèm rõ rõ video tiếng ọ. Xong không tha chụp lúc này anh ấy chơi mất chia bằng to, nơi khẳng video kèo kèo chia bằng to tiết. Cô rút chân bố lúc này anh ấy chơi mất tiếng, chơi mất chân, chơi mất mây, bóng bộ ôn, cực tìm mạch thang tiếng ọ, chụp ra tiết thay đơn sức sốc sắp đập hiếp, cực bê lê liên, cực tì còn lãnh. Khả nạn này khi chăm bán xôm ọ cốn nâng xôm cô rút lìa.